একজন থঅন ফরিবো, ছজন থঅন ফরিবো, এইল্লা হনো কিতাবত নাই। আঁত্তু ফোয়া ফাঁসুয়ারে বিয়া গরন ফরিবো, মেফোয়া বেগ্গুন বিয়া দঅন ফরিবো। ইন বিড়াইল্লা ছাড়া আর কিচ্ছু ন। এক্কান ধন দৌলতরে বুকুত লই বাঁধি রাখে, না চাইয়ুম, না চাইয়ুম। আল্লার রসুলে হদ্দে, যাত্তে তৌফিক আছে, ইতে যদি হজত ন যাই মরি গেইয়ে দে, কি ইহুদি নসারা অবস্থাত মইল্লেও, আঁই উম্মতে ইবার জিম্মাদারি লইতাম নয় আঁই। ইহুদি অই মইল্লো না নসারা অই মইল্লো, আঁই উম্মতে ইবার জিম্মাদারি লইতাম নয় আঁই। তই না বলে, হুজুর, হদ্দুর তৌফিক থাকন ফরিবো? তৌফিক থাকন ফরিবো দে। অনে ঘরত্তুন বাইর অইয়ন দে। হজত যাইবাল্লা ঘরত্তুন বাইর অইয়ন। অনর ঘরর মাঝে নাবালক ফোয়াছা আছে, অনর বউ ফোয়া আছে। অনত্তু যাইবার গাড়ি ভাড়া, আইবার গাড়ি ভাড়া। এরে 10-15 দিন, 20 দিন, 1 মাস, 40 দিন থাইবেন দে, ইনর খরচ। কেয়াত্তুন এক টিঁয়াও তোয়ান ন ফরে ফান। ইন জোগাড় অই গেলে এবং যে আইয়ন ফইজ্জন্ত যে সময়ন যাইবো, এই সময় বউ ফোয়ার খরনুশ, বউ ফোয়ায়ও কেয়ার কাজে মোহতাজ নয় দে, এডিল্লা বউ ফোয়ার খরচুন দিত ফাইল্লি। অনর যাইবার আইবার গাড়ি ভাড়াউন জোগাড় অইলি, অনে এডে 40 দিন থাইবেন দে, টিঁয়াউন জোগাড় অইলি, হ্যাঁ, বেহেস্ত নসিব গরে। আর এডের এক বড়, বড়, বড় নেতা। ইবে আঁরে কয় দে, আঁই অনর লয় হজত যাইয়ুম। আঁই দে আঁই অনরে হজত নিতাম ন। কয় কিয়া? আঁই দে ফ্লাইটটান দে ধসিলে আঁই তো মইত্তাম না। কয় দে কিয়া? কয় আঁরে এডিল্লা গরি কে বেইজ্জত গরর? আঁই কই দে তোর দাঁড়াইয়ে বাড়াইয়ে বসে কেনগরি হামাইয়ে আঁই ন দেইনে। বড় মানুষ, গোটা থানা বিওপি নেতা। আঁই কই ফেলি তারে দে, আঁত্তু তো ডক্টর নেই। দুনো চকুর ফানি ছাড়ি দি, আধা ঘন্টা বাদে হয় দে, অনে আঁরো জবিন বেচি দঅ। আঁই ওইয়ুন বেচি ফেলাই মনর বাড়ির ঢাকি। তাতে দুটি আছে না লইতাম, তার সত ভাই গরি লই দি। ইন এন দাম বাড়ের দে, একজন আইয়েরে 1,30,000 মুলিলে, আর একজন আইয়েরে 35,000 মুলে। ইবে আইয়েরে, ইবে 35 মুলিলে, ইবে আইয়েরে 40 মুলে। যাতে যাতে 1,55,000 দি। হদে ভাই, আঁত্তু টিঁয়া লাইগতো না কেনে? হদে হকন বেচি দে বরকত আছে, আঁই বুঝিত ফাইল্লাম। বেচি একবারে বউর উদ্দা লই, বড় ভাইর উদ্দা লই, আঁরো হজত গেই গই। তাই ঘন ঘন হজত যাইতাম, বলও আছিল, শরীরও ফাজি, এহন ন ফারি। তই ইবে বদিনে জাগা বেচি হজ গইজ্জে, ইবে আর গিয়া ন গরে। ইবে বউত টিঁয়া হামাইয়ে, আরে দাঁড়াইয়ে বাড়াইয়ে টিঁয়া আছে, ইন লই ন যায়। তাই অনরারে বুঝাইতাম চাইদ্দি, যারাত্তু তৌফিক আছে, মুসলমানর ফাঁচ ফরজর এক ফরজ অইলদে হজ। জন্নতুল মুআল্লা শরীফত জিয়ারত গইত্তো গেলি, এডে বাঁদর অলে আজি অলরে হত মিডিল গরের। ও অনরা গেইয়ো না ন যঅ? আজি সাব ইবে গেইয়ে দে না? ইতারা ন যায়? এডে গেলে না জিয়ারত গইত্তো? জন্নতুল মুআল্লা শরীফত গেইয়ো না? না, না, ভালা কে? বুড়ো মানুষ মনত আছে না হতা। হজত যন ফরিবো দে জোয়ান কি? এডিল্লা অবস্থাত। তই মজা ফাইবা দে। এবারে লেড্ডু যে ইন খাঁচার ফুরো ডইল্লা, ইতুনি ইন্নে, ইতুনি ইন্নে। ইন খাঁচার ফুরো হতা। এর হনো মজা নাই। কারণ ইয়ান এবাদতে বদনি, এবাদতে মালি। মালি মানি টিঁয়া ফইসা থঅন ফরিবো। নইলে বউত জোয়ান অল হজত যাইতে মনে হয়, টিঁয়া নাই দে যাইত ফারের না। আর বউত কিয়ত্তু ফইসা আছে, মাজুর দে যাইত ফারের না। এতাল্লা এবাদতে বদনি, এবাদতে মালি, দুনুয়ান সমন্বয় অইলে হজ আদায় অইবো দে, বড় গরি হঅ, সুবহানাল্লাহ। তাইলে হজত যাইলে এই জন্নতুল হুজুর হদ্দে না, হদ্দে আঁর ওয়াইফ হদ্দে উট্টু সারে বালুর ফাআর। ইবে এগাছা বালুর ফাআর, 5000 ফেরেস্তা অস্ত্র শস্ত্র লই, ঘোড়া লই আইস্যে যে, ইন ফাত্তরত ফরে বুলি দুঃখ অইবো দে, খোদায় বালুর ফাআর গরি দিয়ে দে। এই বদরর মাঠত্তুন মাইল 2 মাইল 2 ইন্দি গেলে এনে, এগাছা বালু এনে নিচের মিক্কা নামিয়াইলে বাতাসত তুলি দিবে এহন। আল্লার কুদরত। ফাআর ইবে বালুর ফাআর। হ্যাঁ, ইন চাইবাল্লাই যাইবো না। আনোয়ারার সম্পত্তি তো বউত দামি অইয়ে। ঘন্টা 2 ঘন্টা বেচিয়েরে যাইতে ন ফারো। খালি বেগ্গিন ফুজিয়েরে দি যাবি না? খালি বেগ্গিন ফুজিয়েরে দি যাবি। খবর দিয়ে ইনর বড় ফুতাইনে আর খবর লইতো না। মুলুরে হবি দে তোরা যাইরে কিছু করবি। আর টিঁয়া তোরা দিয়ে দে। না বলে, ফুত বেগ্গিন তোরার লাই, এই 2 ঘন্টা আঁর লাই। ইন আঁই বেচিয়েরে খোদার ঘরত যাইয়ুম। এইল্যা আশেক নাই দে। অবু, জবিন বেচিলে মাইনষে কি কইবো? তুই হজ গরিবাল্লাই বইচ্চো দে না, মাইনষে কি কইতো? তেরার বুড়া বুড়ি অলে দাঁড়াইয়া বাড়াইয়া টিঁয়া দিয়া হজত ন যায়। তেরা বিলের মাঝে তোর খানি দুখানি বেচিয়েরে গেইয়ে দে। ও, ইন কথা ঠিক না বেঠিক? এই দেখো রে। একদিন থঅন ফরিবো, ছদিন থঅন ফরিবো, এইল্যা হনো কিতাবত নাই। আঁত্তু ফোয়া ফাঁসুয়ারে বিয়া গরন ফরিবো, মেয়েফোয়া বেগ্গুন বিয়া দঅন ফরিবো। ইন বিড়াইল্যা ছাড়া আর কিচ্ছু ন। না বলে, হুজুর, হদ্দুর তৌফিক তাইলে হজত যাইত ফারিবো, ইয়ান হঅ। অনরা তহন না কেন গইজ্জুম, আঁত্তু ফাঁসুয়া মেয়েফোয়া, বেগ্গুন বিয়া দিয়েরে যন ফরিবো। আচ্ছা, ইয়ান হনো কিতাবত আছে না ইয়া? আঁত্তু ফাঁসুয়া মরদফোয়া, বেগ্গুনরে বঅন ফরিবো। তই ইয়ান আঁই হজত যাইয়ুম। ইন হতা হদ্দে না। ফইল্যার মেয়েফোয়া বিয়া দিবার সমত বরিতি টরিতি হাবাইয়ো। জামাইরে হদ্দে, বা এলা আইয়ো, ঘরত গলো, তোঁয়ারে মেয়েফোয়া আতত তুলি দি। এই ঘরত গলতে আজরাইলে বগর গরি ধরিয়ে লই গিয়ে গই। তেঁইর বুড়া বুড়া আজরাইলে লই গিয়ে গই। ইয়ার মেয়েফোয়া আতত তুলি দিবার সময় ফাইয়ে না? আয়োজন বেগ্গিন গইজ্জে কিন্তু মেয়েফোয়া আতত তুলি দিবার সময় ন ফায়। তো মঅতরে এডিল্যা গরি আজির রাইক্কো না। হড়ে আছো, মেয়েফোয়া দে ফাঁসুয়া মরদফোয়া কি ফাইবি নে? ইতারা কি আল্লাহত্তু রিজিক লই ন আইয়ে না? ইতারা আল্লাহত্তু ধন দৌলত লই ন আইয়ে না? তাহলে হয়তো নিজে চিন্তা নিজে গরো। 1 ঘন্টা 2 ঘন্টা বেশি না বলে, আঁর রুহ ফল গিয়ে গই, আঁই যাইয়ুম, হজত যাইয়ুম। হজ গরি আইয়ে গই। দেইবে দে যাইয়েরে মক্কা শরীফ যাইতে আল্লাহর ঘর ধরি হাঁদিবে, সাফা মারওয়া হাঁদিবে। আল্লাহ, তুই আঁর ফুতানিরে ধন দৌলত দে। আঁর ফরদি আঁই যেন আইস্যি, আঁর নসল একবারে কিয়ামত পর্যন্ত বেগ্গুন হজ গরিত ফারবো না, আল্লাহ তুই তৌফিক দে। এইল্যা গরি দোয়া গইল্লে বলে দোয়া কবুল অইবো রে। এক্কান ধন দৌলতরে বুকুত বাঁধি রাখে, না যাইয়ুম, না যাইয়ুম। আল্লাহর রসুলে হদ্দে, যাত্তু তৌফিক আছে, ইতে যদি হজত ন যাই মরি গিয়ে দে, কি ইহুদি নসারা অবস্থাত মইল্লেও, আঁই উম্মত ইবার জিম্মাদারি লইতাম ন আঁই। ইহুদি অই মইল্লো না, নসারা অই মইল্লো, আঁই উম্মত ইবার জিম্মাদারি লইতাম ন আঁই। তই না বলে, হুজুর, হদ্দুর তৌফিক থাকন ফরিবো? তৌফিক থাকন ফরিবো দে। অনে ঘরত্তুন বাইর অইয়ন দে। হজত যাইবাল্লা ঘরত্তুন বাইর অইয়ন। অনর ঘরর মাঝে নাবালক ফোয়াছা আছে, অনর বউ ফোয়া আছে। অনত্তু যাইবার গাড়ি ভাড়া, আইবার গাড়ি ভাড়া। এরে 10-15 দিন, 20 দিন, 1 মাস, 40 দিন থাইবেন দে, ইনর খরচ। কেয়াত্তুন এক টিঁয়াও তোঁয়ার ন ফরে ফান। ইন জোগাড় অই গেলে এবং যে আইয়ন পর্যন্ত যে সময়ন যাইবো, এই সময় বউ ফোয়ার খরনুশ, বউ ফোয়ায়ও কেয়ার কাজে মোহতাজ নয় দে, এডিল্যা বউ ফোয়ার খরচ দিত ফাইল্লি। অনর যাইবার আইবার গাড়ি ভাড়ান জোগাড় অইলি, অনে 40 দিন থাইবেন দে, টিঁয়া ইন জোগাড় অইলি, বাস অনর হজ ফরজ অই গিয়ে, বড় গরি হঅ। একদিন থঅন ফরিবো, ছদিন থঅন ফরিবো, এইল্যা হনো কিতাবত নাই। আঁত্তু ফোয়া ফাঁসুয়ারে বিয়া গরন ফরিবো, মেয়েফোয়া বেগ্গুন বিয়া দঅন ফরিবো। ইন বিড়াইল্যা ছাড়া আর কিচ্ছু ন। চেষ্টা গইল্লে নসিব অইবো। মন যাদা হওয়া যাদা, যে যারা চায় তে তারা পায়। চেষ্টাও তো ন গরের বউত জনে। কলব ইয়ান মরি গিয়ে গই। মরন তো ফরিবো, মরন ছাড়া উফায় নাই। এই বয়স যখন অই যার গই, তখন হারে হন সময় টান দিয়ে হইতে ফাইত্তাম ন। হারে হন সময় টান দিয়ে হইতে ফাইত্তাম ন। সুতরাং আলসি ন গরিবেন। যদি দৌলত আছে দে অয়, না বলে ফুতানি ইন বেগ্গিন তোরার। এই 2 ঘন্টা আঁর, আঁই ইন বেচি হজত যাইয়ুম। হজত যাইয়েরে যদি হজ গইজ্জো দে অয়, জন্নতর টুঁড়ার ভুতর নমাজ দুই রাকাত ফইজ্জো দে অয়, আল্লাহ হদ্দে, আজি ইবা আঁই বেহেস্তত গলাই দি, বেহেস্ত ইয়ান হডে, বাইনা মিম্বরি ওয়া রাউজাতি রাউজাতুম মিন রিয়াজিল জান্নাহ। রসুলে পাকর রওজা শরীফর লগে বাজাইয়ে, ইয়ান অইলদে জন্নতর টুঁড়া। এডে ভুতর হনকিয়ে যদি গলাইয়েরে দুই রাকাত নমাজ ফইজ্জে দে অয়, তইলে বেহেস্তত ফইজ্জে দে নমাজ। আঁই ইবারে আর জাহান্নাম দেখাইতাম ন, জন্নতি গরি দিলাম। জন্নতি দে ইয়ান বিশ্বাস ন গরদ্দে, জন্নতর টুঁড়া ইয়ান। ইসরাফিলে যেত্তে ফুঁ দিবো, গোডা দুনিয়া পৃথিবী ফানি অই যাইবো। কেন, কোরআন শরীফর আয়াত ন ইবা? কুল্লু মান আলাইহা ফান, ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। সূরা রহমান। অর্থাৎ যেত্তে ইসরাফিলে ফুঁ দিবো, গোটা পৃথিবীকে পৃথিবী বলে ফানি অই যাইবো গই, বেয়াগ্গিন ফানা অই যাইবো গই। হ্যাঁ, আল্লাহ বাঁচি থাইবো। আঁর আল্লাহ বাকি থাইবো, আর গুন বেগ্গিন ফানি অই যাইবো। আচ্ছা। তইলে দুনিয়া ফানি অইবো হই দে না? আখেরাত ফানি অইবো হই নাকি? তই এডে দুনিয়ার ভুতর বেহেস্ত কেন আছে ইয়া? বেহেস্ত ট্যুর অইয়ন দলে, এডে ভুতর প্যাসেঞ্জার যিউন আছে, যেন আঁর নুরুন নবী আছে, আঁর সিদ্দিক আকবর আছে, হযরতে সাইয়েদনা ওমর ফারুক আছে, ঈসা আলাইহিস সালাম থাকিবো, ঈসা আলাইহিস সালাম। ইবা দফন অইবো দে এডে। এইউন বেগ্গুন লই, ইয়ান্তাকিলু ইলা আরশে মুআল্লা। আরশে মুআল্লা যার গই বলে। বেহেস্ত ট্যুর অইয়ন। যাতে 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 আরশত গিয়ে দেখে তো সৈয়দনা মুসা কলিমুল্লাহ বলে আল্লাহর আরশ ধরি লটকি রইয়ে। তান নবী হদ্দে, আচ্ছা খোদা, ইবা উগ্গা জলিল কদর পয়গাম্বর, ইবারে মায়া গরি যেত্তে লই আইস্যো, তো ইবারে আরশর মাঝে লটকাই কি আইস্যো, হনো হাইতে এক্কান বৈঠক দিন ন ফারো না? তাহলে বন্ধু, আঁর মুসারে আঁত্তে আজিয়া ফানি গইত্তাম শরম লাগে। কিয়া? মুসা দুনিয়ার মধ্যে গেছে হাইন্দে দে, রব্বি আরিনি, রব্বি আরিনি, রব্বি আরিনি। আল্লাহ, তুঁই আঁর লই 1000 গান হতা হঅ, কণ্ঠ লাগাই দিয়েরে, কুদরতির কণ্ঠর লই নবুয়তর কণ্ঠে কণ্ঠ লাগাই দিয়েরে, 24 ঘন্টার ভিতরে 1000 বার হতা হঅ। আল্লাহ, তুঁই আঁরে দেখা কেন দঅ? আঁই সইজ্য গরি ন ফারি দে। আল্লাহ, আঁরে এক্কিনি দেখা দঅ না। রব্বি আরিনি, রব্বি আরিনি। আল্লাহ হদ্দে, লন তারানি ইয়া মুসা, লন তারানি। লন শব্দ ইবা আরবি গ্রামার হদ্দে, তারানি ইবা ফেলে মুজারে। ইবার আগে যদি লন আইয়ে, হুরমতে আবদি সাবেত অইবো। অর্থাৎ জীবনে হনোদিন দেইখতা নঅ। অ মুসা, দুনিয়াত জীবনে হনোদিন দেইখতা নঅ। বেহেস্ত যাইলে আঁরে দেইবা দে, বড় গরি হঅ সুবহানাল্লাহ। আঁরে দুনিয়ার মধ্যে হনো নবীও দেইখতো নঅ, হনো অলিও দেইখতো নঅ। মেরাজর রাতিয়া চোখ দিয়েরে আঁরে ইচ্ছা মজিন চাই ফেলি। তো বেশি হান্দাহান্দি গরেদ্দে, 18,000 ফর্দার ভিতরত্তুন এক্কিনি নুরানি তাজাল্লি মাইজ্জে দে, এদ্দুরত বলে মুসা আলাইহিস সালাম বেহোশ অই গিয়ে দে। 3 দিন 3 রাইত ফাআরত্তুন গইজ্জেতে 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 জমিনত ফুঁইজ্জে গই। তখন আঁর মুসা কি দোষ গইজ্জে বন্ধু? শুধু আঁরে চাইতো চাইয়ে দে। আঁই তোঁয়াল্লাই বুলি রিজার্ভ আছিলাম নাই, আর হনকিয়ারে দেখা ন দি। তে এহন আঁর মুসারে আজি ইসরাফিলর ফুঁর মাইজ্জে, আঁত্তে ফানি গইত্তাম শরম লাইগ্গে। এতাল্লাই আজি ফানি ন গরি। তইলে আঁর নবী ফানি অইতো ন। যেহেতু নবী বেহেস্তর ট্যুরর ভুতর, সিদ্দিক আকবর বেহেস্তর ট্যুরর ভুতর, ফারুক আজম বেহেস্তর ট্যুরর ভুতর, সৈয়দনা ঈসা আলাইহিস সালাম বেহেস্তর ট্যুরর ভুতর। ইতারা একবারে বেহেস্ত ইয়ান লই উঅরমিক্কা গেইয়ে দে, এডে মুসা আলাইহিস সালামরে দেইক্কে দে, ইবা ফানি ন অয়, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই কোরআনে হদ্দে ফানি অই যাইবো, হাদিসে হদ্দে ফানি ন অইবো। হইজ্জা বাইজ্জে না ন বাইজ্জে? কোরআনে আর হাদিসে হইজ্জা ন বাইজ্জে? কোরআনে হদ্দে, কুল্লু মান আলাইহা ফান ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। কিন্তু হাদিসে হদ্দে, বেহেস্তর ট্যুরর ভুতর যিন আছে, ইনও ফানি অইতো ন, মুসা কালিমুল্লাহ ফানি অইতো ন। হইজ্জা বাইজ্জে না ন বাইজ্জে? তো কোরআন হাদিসে হইজ্জা বাজিলে প্রাধান্যতা দঅন ফরিবো দে হাদিস শরীফর। কিয়া? কোরআন শরীফ বেগ্গুনে বুঝিবাল্লাই ন, কোরআন শরীফ নবীয়ে বুইজ্জে দে। হনে বুইজ্জে দে? এতাল্লাই নবীয়ে বুঝাই দিয়ে দে হাদিস শরীফ দি, এতাল্লাই হাদিসে পাকরে প্রাধান্যতা দঅন ফরিবো। আজিয়া এই দেশত বউত ইসলাম হাতুর ফল আছে, কোরআন সুন্নার আলো ন হয়, আল কোরআনের আলো, ঘরে ঘরে জ্বালো। এডিল্লা হদ্দে বউত ইসলাম হাতুর ফল আছে না নাই? না, আঁরা হই দি, কোরআন সুন্নার আলো, ঘরে ঘরে। নবীয়ে বাদ ন যায় খোদা, কিন্তু নবীরে বাদ দিয়েরে খোদা তো হদুন আছে না নাই? আর হদুন হয় দে, বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। এই কমবখত ইউনরে আঁই হতবার বুঝাই দিলাম। আগে ওটা তৌহিদি জনতা স্লোগান জায়েজ নাই, হারাম। তঅ ইতার গিনি ইতারা হর। হার গিনি উনুন না? আর ইতে হেদায়েত অইবো হত্তুন? ইতে তো রাইতে দিনে মাইগ্যা চইলর ভাত হার। ফজরত উডি মুডি চইল তুলি ফেলে ফারায় ফারায় ডিরে দের। এই ফোয়াকাল অইতে বুড়াকাল ফইয্যন্ত ওয়াবি অলত্তু মাখন ছাড়া কিচ্ছু নাই। অয় না? তে হেদায়েত অইবো হত্তুন? میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.